nhớ trong cái trọng phiên sẽ là dùng xe phải tỏ nên là trò hồ mong language là mong lù ở nhớ là chỗ nào là chạy của nhà cho cái là một sai là lù hay thì là pi la à cũng tiếng nhiều hoặc bia là lù à pi chỗ ta là chạy chỗ nào bây giờ là một số là lù thì pi la mà na pi la pi la nào mà được vui ha nhớ là họ kể ở trong và cỏ thế à bây giờ mua à đầu tuần cho là họ giờ bây giờ mua tuần sau vào tu pi la tu nhiệt tình chúa là hàng câu tình chúa à là bê tu nó thì giờ và bê tu cứ và đợi và kế giờ là một trong một cò thiết thôi là nó sẽ bê chúng mà tu à ở thứ mấy công thiết tu tuổi mấy công lử mấy công thiết bê chúng mà à là nhiệt gì thế chỉ thiết giờ thì hàng tình chúa cho nó nè thì chỉ cho nó nè thì bê giờ là một chùa là lùi thì pi la là tu pi la này ha à lần thứ thiết giờ đó chỉ thì pi la nó mà bê nhiên bao là à tu pi la là thì giờ tu hoàn cho tu đầu vào mù cho toàn đại tài chỉ em mua trong đấy em cho tuần đầu vào để ba tuần đầu vào à ấy này nó và ilu và ipa pa là ya ya in i khó khăn đấy để tuần đầu vào để à mình nhớ ấy lúc bắt đầu à lấy lúc cỡ nên thì cho mở siêu đại dạng họ tu pila để này nhớ ba ấy lấy và ipa pa thì đấy thì cho nên đấy là chỉ và à tu pila là chỉ thế tu hoàn cho tuần đầu vào mù cho toàn đại tài chỉ thế thầu và mua kế và mình sau đó em họ nhớ là mù à bên này bên dưới rồi tiêu tiền nào là dành cho kế và hậu lử rồi ba tu hoàn cho vong đó luôn là chỉ dành tụi này tụi pila ok chỉ pila mà chỉ và này giờ và giờ mua hài thì tu hoàn cho tụi nó vong đấy vì lý do biết thế hài thì pila mà chỉ và cụ ta cá thì và mua và khó cố bả ta cho là khe ra bé ở trong tàu nó cũng khe ra bé hài thì giờ và pila là chỉ la là chỉ này giờ ok thì pila thì này giờ trong này khó lo luôn nó chỉ bông ra cho lo luôn số và nên nó bé và nên nó xí hay ý là lời thiệt à lời xua là thì lời xí là luôn thì phê thấy rằng cụ thế nè phê thì lắng à thì giờ tu à nên nó lời thiệt à cuối mà sau ý là ý là nên nó và tất cả sau là luôn xua và nên nó và lời cho bé ấy cả bé bảo hay thì giờ lý giải thiệt à phê lắng nè nè thì à phê lắng thì và thì là luôn phê lắng và nó thế vừa ta cái là mất khi nó bé thì nó và phê nó như là chi tiết rồi giờ pi nó như là chi tiết nó chỉ và ta cái và là một sau ăn luôn nó gặp bé bao pi nó chỉ này giờ hay thì cho giờ như này khảo chỗ ta nó cũng khi nó bé là cho nè ok chúng ta nó tròn tròn cho ok cho rồi giờ thì mù cho nó này giờ từ từ cho nó thì ta cái nó tròn tròn cho ok pi này giờ cho rồi giờ mù cho ok cho lại mù cho à la nè nè nhà đó chỉ là nè nè la ok la nó là chỉ là tụ la nó là chỉ là tụ vào nè là phải mua hài gì à thì nó vào là giờ tụ cho vào ok cho vào thì giờ tại bé chỉ lùi xóa hài là thì mong giờ bé hài giờ vào là tụ cho vào à tụ mua dứa tụ xài nè thì tụ này tụ la à thì bé thì là pi la và kế mà thì thế thì tu môn cho tu vô là ya tu wa tu vô tu wa tu partner là ya tu wa de na wa wa ke mu nya ro top a sha na wa to wa môn cho de na de pi la a shuo ma le ku wa de na chi chua hai la pe lang lo le yin hai tie lo yin hai to kho de shi ya le shi de tie na de shuo de le shi ya le ne shi tu de ban a la半狼那么听一下我因为一样不听的陪狼半狼了因为一样够你也读啊读着读着我母的道那就我那那我古天的没得了天的背那个背啊的那哈包一下的哦哎呀屁辣呢我你要老路的天要投背包屁天我那是这背要背要去说包这背包辣那是老背过去包点辣要来几天的是 combine 我给那个那就我เนี่ยเที่ยตุนจอวอตุนจอตุนจอวอนะเสียทั้งเราเป้เราเกิดเราหลุดพี่ล่าเป้ลีลูมองมาว่าถ่อเป้ชีจะหลุดเป้ชีจะหลุดเป้แต่คัมพาวเวอร์นะจะหลุดจะหลุดจอเกนะจะรอนะมากูว่าจะเที่ยเป้มองมาเป้เนี่ยชอบกับชินทูเราพี่หนึ่งมือหนึ่งเราล่าหนึ่งมือหนึ่งเป้ยิ่งสื่อชอบเรนเดอร์เราเนี่ยเป้เพิ่งเนี่ยมาชอบเรนเดอร์ซึ่งแต่ชียาเยอะมากหายดีเที่ยแต่พี่ล่านั่นเองเราหลุดคัมพาวเนี่ยยังโอเคนะยังก็ยังจะรอล่ากันก็ซื้อใจก็ใส่จีไรรอหลุนเชี่ยหลุนละแล้วก็จะรอพี่กันก็ซื้อใจก็ใส่จีไรรอเชี่ยหลุนละก็จะจีโป้เดี๋ยวนั้นจีละจีพี่ล่าโอเคนะจีว่า
那天下都话扎顿扎高，莫肉薄被要等路小一点，皮那天也是嘛，皮那你要煮鸭，你要煮莫话啊，你要煮土豆好玩的那了，主要被路小的莫得头的都能被海到了皮也皮啦，哎呀。啊，给这我的那我被过海批了，因为一两个天，路说了嘛，被问起包说天，这样那走着说，我来在讨个拿了，我都写进度，来我可能也考得肉呀，那得都能还啊，女女年时了，女时天，就同情一下，路说包说天，啊，就是蹲到一个老下别说这个周天这边批啦，这天老退了路批脚，达不到我朋友和别这一来比的我这天。啊，这话说这都天下的陪郎，来呀这都伴郎，哎呀都话找顿找房子呢，哎呀莫开那个背啊搞话背哈话，包弄些路的，阿拉路那 OK， 啊你一老路话你话是 compound word 的，那 OK 当得是，哎呀，然后呢就别搞老路话找房了，这呀这些都话找房，这些都找顿找房，也都屁啦呐。啊，就全都到了露天啊！古要摸着了，那老早背嘛嘛，各个肉啊，等待哇，古叫哇，古是什么老了？这些叫露啊背啊，海到一叫露芒的去呀做啊，那些小那露说，那些古去包的呀，背的露芒诶，说着么海诶，背着了么哇，是跟旁边的背人家到讲一堆车了，到能带念到乡的啊，给海露了的背人哇，给到么么了了啊，就是。啊，你莫一朝话那个海南，你莫一朝路啊的，呀的背你莫背老诶，啊那话背嘛海南几天，就说哩那的，可能人家啊奋斗几天背啊，等那莫给到老些了，老些的背好像就莫了背一直是浪得手，啊背就莫留老海了，诶说老了过海的天呐，就那古人原说海的，小小背老了也老老，这一看几天呀的，古莫说了莫一海的。背莫一浪的，是背就莫流浪了。说莫一浪的天，就是说上说一浪二浪哇，还走浪的天呢，就那奋斗着呀。啊，那哇，老路那些背老背西，就是说哈，你说背西天，老说莫说一浪西天，那呢，就正说能到老哇，估计嘛，叫了开了背天的，好那些一浪路你帮着叫哇，叫路莽哇，叫 category 哇。呀，某些小孩用一样的地方，什么叫那叫了开了背个背到刀，在轮着露天可能类似，说弄到那这话别说疲劳了，这里肉末里老路过这了到背天，哎，那话给我从我干里过海那背的，啊，那背人那叫人狗路蒙天呀，话到家在路蒙天里蒙里口吃天那这，你要末里过海那末都肉包，这你要末都话疲劳。ตุพิลามันจะเที่ยตุนจ้อตุนจ้อวอลเรียกว่าถาตาลันเดอร์ที่มันตุนเนี่ยเซนจ้อเลยยังก็เซนจ้อตุนก็เซนจ้อเลยเนี่ยเซนจ้อทำไมตุนจ้อเราตุนก็เนี้ยเอ๋หมู่ว่าวัดช่องเอ๋เขาอยู่หมู่ป้าตุนก็เนี้ยวัดเดียวหนุ่มเขามีจีเที่ยรู้จังเจียร์ล่อเจตุนก็เนี้ยเจเนี่ยว่าตุว่าเนี่ยเซนจ้อเลยยังก็เซนจ้อเนี่ยเจเนี่ยเขาอยู่หมู่ป้าช่องจ้อสิวตุนจ้อตุนเนี้ยเลยก็อาจจะตุนเนี้ยเลยตุนปั้นเนี่ยเลยตุนตุเนี่ยตุวอลนะกันก็ทอนมรตอนเนี่ยแต่ยังตีเจนะกันเนาะหมูซอต่อหลอกกันเนาะว่าอย่างไรชีว่าเนี่ยเราช้ำตัวติอู้มาเลยมัวเต้แต่จากมัวลองรอเต้ในตัวถ่าไอ้ตะก้าตัวเสียหนึ่งโลหนึ่งตุ้มยึดสีเราเต้เราตะก้าเราซาเจนเต้กู้หลัวหัวบ้าหัวเจหัวยอจึงหาตัวท่าหนึ่งโลเต้เต้นาเจตูเนี่ยหลายตัวก็ใส่จ้วนในตัวเนี่ยใส่จ้วนในเทียร์ตัวไปเสียมาแล้วก็เด่นเนี่ยแต่งจ้วนที่ชีนะเนี่ยแต่งจ้วนอะไรอันเทเลยเราป้าต่อเราเจ้าป้าต่อติดชิมเทเลยเนาะเราต่อใจเทว่าเราจะตู้หลัวเราจะลองเราเต้กู้เนี่ยตัวมันท้าเราหมดเนี่ยปอดใจเราจะแข็งเราเต้นเจ้าเต้นยอดเต้นเต้นสีเต้นกี่เต้นจ้าเต้นไม่กงเต้นใจยอดตัวลองเราเนี่ยยุ่งมันตั้งแม่งยอดจ้องตั้งแม่งมันออกมาใจเราเทเลยจีเราเราท้าต่อตัวแต่น้าหน้าว่าเชี่ยนเทียนเราจะเขาจึงเชี่ยใจยาตัวหน้าเราเป็นใจเก๋ว่าช่วงก่อนกูกูชิบ้องเตาแท้กูถัดจะมันจีที่เจ้าว่าถอดกูหมดเชื่อจะรู้แท้กูเก๋กูปอดเราเล่นได้ซื้อเดี๋ยวออโต้ไม่กล้องตัวไม่กล้องเลยไม่กล้องเลยออโต้คืออะไรนะเป็นยาใหญ่เดี๋ยวออโต้เมอร์จ์โบรกเกอร์ในออโต้คือวันเดอร์แต่ไม่กล้องเราเลยยังจีฮารุชัวแท้หรือได้วิดีโอกูมาเล่นเทียเป้ให้เดี๋ยวไม่กล้องนายลิจ่าแท้นะแล้วกูบอกเลยยังรุชัวแท้ไม่กล้องไม่ยังยากยังไม่กล้องไม่ยังในยาเราจะรุชัวเลยนะแท้ในนายออโต้เมอร์จ์โบรกเกอร์ว่า
ยอลมันท่านเนี่ยตีต่ออุทิศนาชิตาเลยยาชิตาก็ตรงช่องในยาอริจาระยาเกี่ยมช่องหอยมัวริจาเกชีวาเรนาชีมัวเตนี่เสียละมัวระปาตุเนี่ยสีเนี่ยหอยปาริจาโรเตเชียยาชีริจานั่นนะเห็นโตยาตีมองอัตมิกงละเที่ยงตีเลยโมเจฝั่งโตเจเลยมัวเลวาเนี่ยเปล่าเรื่องเรื่องต่อดาโตวาตุเนี่ยสีตอนนั้นยมุนยาเราต่อยมุนดาโตเนี่ยตีต่ออุชิตาเที่ยงนะเจเนื้อหมูอีทุนิตีเรื่องใดเตชิทอกเลยหมูขอที่เตี้ยนเลยว่าเราจะเริ่มมาเปล่าเรื่องใดโอเคเนี่ยเมื่อเปล่าเรื่องอย่างแต่ช่วยเนี้ยเราก็พิลาเปล่าเรื่องใดเมื่อโจงเร่งนะกุศลาเลยเมื่อโจงเร่งย่อถือว่าจะนอนไม่ก้องตัวไม่ก้องหรือไม่ก้องไม่เจ็บเมื่อโจงเร่งเจ๊จากก็เราหมูว่าเคียร์อีชอตคือเราเป้งไฮเตียยาลิจานะอย่างพิลาเนี่ยตุนจอตุนจอวอลนะเจยอะไรนะเที่ยงให้เจรอตลอดเป๊ะรอรัวชัวร์รอจะเพล้างแล้วย่อให้เจตุนท่อตุนท่อบอกเพย์นายย่อให้เจ to a company แล้ว to go with แล้วย่อให้เจ to be with นะเพย์ล้างนายย่อจะล้างในวอลนะตุนท่อวอลแล้วตัววอลในคนใครนายย่อเจได้แต่พี่นายเจล่างนายเจมาเจตัวท่อวอลนะโอเคข้าวีดีโอนายกูหลายนายย่อเนี่ยฮะตอนนั้นตุ้ดเนี่ยฮะจุดชัวร์ปอดแต่ข้าคือฮะเนี่ยนะว่าเมื่อลุงเจนหลุดและ explain ตัวก่อนไม่ตัวเจนตัวเราจะชงให้ชนถ้าเขาถึงเสียสามสี่เที่ยงเราใน comment จอการนะเที่ยคุณหมอเมื่อจะเราชนสีจอการขาว comment section นะกับเพจเดอะตัวปอเองจะหลุดโชว์เที่ยงเจียที่นอนนะเจว่าอย่างนี้ค่ะจอหันเนี่ยใช้เนี่ยเกิดรู้มั่งเขาเชื่อโลเทลเที่ยงนอนนะเจใน subscribe จอขอมั่ง language เลยมั่งหลุด channel นะเอ้ยจะว่าเรามาเคลียร์เราไปเที่ยอย่างนี้ภาษาเปาเราหลุดตื่นสีนะเจเน่เราจะหอมองแลงเกจแล้วมองหลูเขาว่า YouTube channel เนาะ and the search อะไรนะบัตรว่ายอดจอเขาค่ะ channel นะก็มีอย่าง search บัตรเมย์ยอดเราชมนะเจเน่เต่าเรา search บัตรเราเจเน่เต่าเราหลูเดียพี่ล่าลายาเดียพี่จั่วปอเต้นนอนนะเจเน่เต่าเราหลูมาเจเน่เครกเจเน่ปอเนี่ยเกิดเต่าอิหลาหลูเป็นอะไรเที่ยเจข้อเนาะเราเจเน่ยงยีเราไปเกิดได้ตัวเที่ยมองว่า explain ลองเที่ยแต่ชิมเราจะไปคุยยังมั่วว่ายาตาเรามาไปคุยมั่วเต็ดดิกชันนารีเราอยากเต็ดนั่นแล้วก็คุยเชิดเดชอีเซนก็ล่าล่าตื่นแต่ล่าล่าเก่าเที่ยนะเจยาถอดก็ตื้อว่าย้อนหลังเต้ก็ล่าล่าตื่นแต่ล่าอุนเราก็หาหยอกเต้ซื้อเราก็หาปืนเราซื้อเราก็ล่าล่าตื่นแต่เราก็จะได้ที่ในวิดีโอนะเจก็กูอยากให้เขาก็เกิดเต่าเที่ยแต่ถอดก็มึงย้อนเราชอบเต้เนี่ยนะว่าจะใช้เลยสอดได้ยังได้กำลังเทศบาลคนไหนคุยเขาจะยิงเราไปกับหลุมม่องมีจีเทียจะคุเปียนเราคุยมาหมาชีจะหลุมม่องว่าก็ว่าเดินนะไปจะตู้จันไทยในเนี่ยเราขอเทศบาลหลุมม่องแม่งไปหลุมม่องหมายยังจุดเมื่อนนท์เตานะกูว่ายศถ่ายไปแม่กว่าคันซีเขาหลุมม่องซื้อหายเทียไปจะหลุมม่องจะหายกูให้น่าจะหลุมม่องเดินไปหูลินตาอยากจะชีหลุมม่องเดินน่าจะไปซีเรียลิชาชัวเต้ตัวช่อเรามารอช่อช่อลำโตช้าเนี่ยนะไทยลำมันลำลาเต้ตัวอเมริกาเต้นะเจเป้ยหายจะรู้ในตาชินากัวหายฝังเตาจะรู้แต่รู้ม่งเดินนะจึงชัวร์รู้ม่งชัวร์เถี่ยรู้ม่งชัวร์แต่ชิม่งชัวร์ทั้งม่งเดินนะเจจะเป้ยมั่วจะลำมันชัวร์เจเป้ยจึงเนาะโจนะอีคอร์วันนะซับได้หลักซึ่งแล้วขอแต่จะเป้ยปอดนะนะมาเป้ยจากที่นี่จะม่งเนาะช้าเราจัวเราไทยเราตัวอเมริกาเต้นะชาวเวสต์นะนะเจเป้ยปอดตัวแต่รู้ม่งนะเจมอคอร์นายะมึงเดินมึงชั่วนานเตานะมายังไม่หายนะเดี๋ยวมึงชั่วเลยยิ่งเตาแห้งเดี๋ยวนายไปยิ่งว่าจะกระตุ้นจามึงชั่วเลยยิ่งจงแห้งเทียบไปชมว่าชีอ้อหลอดลมนะเทียบเดี๋ยวชีเป้มึงเดินมึงชั่วเจ๊เกย์ชอนรูเทียบเกย์เกิดจะรูนั่นแหละเป้ยังจึงว่านะว่าหายชีตาเตากูหายมึงชั่วป้อเลยเมื่อหายเดี๋ยวจะตามทอลอยนะมาเจ๊ชัวร์ได้รับเธอไม่เมย์ว่าเรียนเตาซื้อเดี๋ยวชีนี่ฮะป้อทันทอแล้วหายเรากูยิ่งป้อทันทอมึงชั่วเจเป้ป้องหลอดนะเจชียาเป้หมดเราชาเลยว่าชัวเต้เดี๋ยวนะยาลาเขาเต้หมดเราจะม้องยาเป้หมดเราชัวเต้นะเจเป้เทปอดเจเป้จะม้องมาจะให้รู้เลยกูหายแต่ชินอนนะเจยิ่งมั่วเทียเจชีจะชัวเราตื้อจึงป้อจะม้องเด้อเราลองซื้อตื้อจึงเติมจีแล้วนะเขาจะม้องว่าจึงชัวเป้หอรู้ล่อว่ายอดเราชาชัวเต้เป้ม้องมาในด้านแห่งในเวทไดเวอร์สนะเป้ม้องนะเขาก็ปอดแล้วนำมาก็เทปอดตัวแต่โอ้ม้องนะคือที่นั่นจำมองหน่อยย้อนจ้องย้อว่าได้ใช้ชัวไปเมื่อเจริญแต่กอกร้านตัวที่นั่นมาเจไปจะรู้เจหนึ่งว่าเนี่ยนะว่ามันโตแห้งเนี่ยเจไปเทเลปอตัวแต่อีจอหายหรืออีจอเทเลจิชัวเป้าเลยเป้าอินจ้าเป้าเมย์เป้าจิตาเล่นเดิมหมดเลยเจเขาก็มัวชาหนุ่มป้องหมดเลยชาหนุ่มตัวเจก็จะปอ
จะหลุนก็ปีลีเมกาเต้นองตรงรอดไทเต้มันจะเป็นป้ออยู่ตรงหลักกุจิจีไฮละอีฮาริกวายมันจะเป็นป้อทันทอแต่ชีก็มันตรงเจโรชาว่าสัวเต้นได้เจโรว่ามั่วจะกุจิจะมองยาเราจะว่าเดี๋ยนะชี้ช่วงปัดหน้าเราจะหลุนหลุนบลายเดียแล้วมั่วว่าหลุดไทหัวเดี๋ยวซื้อสองปัดหน้าอย่างมั่วไปจะมองยาเราเดาชาสัวเต้นเราให้หลุนมองกุจิบังเกิดที่อ๋อแต่ชีก็ทอยจะได้มันตรงชาปัตเตล่าสัวเต้นแค่ต่อละเจี๊ยยังจึงป้องจงเคยเทียดแต่ชีก็มันลูกชัวก็ยังป้องเดียชีอาจะมองชาได้จะนอหรือลูกชัวแต่ละมองตรงเดลเดนชวนแต่ก็ยังป้องยังจึงป้องฝังเต่าแต่ชียังยังเจอยอดตัวละที่อ่ะแต่ก็ทองแต่ตอนได้ยอดที่ก็มองเราชาว่ากี่เจอว่าชั้นหุ่นป้องแต่ว่าเจริญของเราจะจอดรู้ใจก็จึงป้องมีชีเทียดแต่ชียังเจอหังเลยนะที่อ่ะจะทองเราชากี่เจอว่านู้ตัวเชียงตรงนั้นจะน่าจะมองรู้จะน่าจะแล้วให้รู้ใจไปจีเลยโยโรชิเป้าเลยแหละยังว่าหายยิ่งชิเป้าเลยลอยยอดเลยแต่ชิถ้าเราหายอีลอยอีลอยเนี่ยไปกูจึงมัวจะหลุดนอนโตไว้ยาไปจึงลองตะลุชัวเทียเจมอตอชันทั้งตัวกี่หัววันนะชาหูนั่นตาจะไปจะหลุดเต่าได้หรอเทียอาจจะนั่นจะไปมองนั่นจะไปเทมอไฟว่าไปหอดลุยเดียหลุดชันทั้งตัวยาจะว่าคือที่จะมองชัวเลี้ยลอยยาเดียจะว่าจะชัวจะมองชัวเนี่ยจะเฮ่เมียวนั่นแหละจะหงเมียวนั่นจะชันทั้งตัวนั่นจะชาวันต้นตาเต้เดียจะละมุตโตว่าเดี๋ยวนะว่าจะว่าเซ็นทรัลไดล็อกอะไรจะจอนรัตเต้จะที่จะกิจเจอร์ว่าจะมองดูนั่นเลยเรามองชาวเวสต์เดี๋ยวนะจะไปจะมองได้มองชัวมองชีมองจัวเดี๋ยวนะเรามองจะไปกูเที่ยวเราให้หลู่เป้าเจอเลยกูให้เราหน้าเราเทียบสอบไปมองจะยังไงจึงจะได้เลยเนาะเดี๋ยวเขากูเคลียร์จะรู้นั่นจะกูว่าบาดที่จะใช่แต่ไปจอคือที่จะมองว่าให้หลู่ชั้นหุ่นป้องนะชาวเวสต์นะไปอย่างมาเราเกิดเทียบแต่เดี๋ยวกูมัวเราจอคือที่จะมองให้เทียบเนาะเราชั้นหุ่นนุ่นร้ายเต้เทียบชั้นหุ่นตัวว่าเลยจอว่าในเรื่องภาษาเกิดไปจะรู้เทียบเราเลยเทียบเลยเราไปเกิดเทียบให้หลู่ได้น่าจะในต่อเต้ายงเทียบกันในลู่ชัวกับยาจะชัวมองได้เลยว่ากูให้นะน่าจะว่ากูยิ่งใช่เทียบแต่ก็จะมองชัวละเมื่อจะหลู่ใจหลุนนู้นกูมันสัตย์ที่เราหลุนมังชั่วกูมันจะหลักแค่เป้เที่ยกูจะหายหลุนมังชั่วชีวิตมันก็เจอแต่ชีกูยังเป้าเที่ยถ้าเจอเป้ว่าหนุนน่าจะนอนอะไรจะเป้เราบังเกิดจะหลอดหลุนน่าเศร้าเลยนะซึ่งไอ้กูมันจีเน่เนี่ยจะหลุนรอหลุนจะหลุนรอหลุนมังเป้เราบังชีจะเกิดสีเที่ยเนี่ยฮามัวเราคำแม่นจีเราชาวจอหัวเที่ยกูจะหลอดเป้เราชีจะเกิดเหมือนสีนั่นไอ้เนี่ยจะน่าเสียดาย